കൊച്ചി ധനുഷ്കോടി ദേശീയ നെടുഞ്ചാലയിൽ മൂന്നാർ മുതൽ നേരിയമംഗലം വരെയുള്ള പകുതികളിൽ ആപത്താണ് മരങ്ങളെ വെട്ടുവதற்கு நடவடிக்கை எடுக்கப்படாமல் உள்ளது. கடந்த தினம் வில்லாஞ்சிரா அருகே மரம் கார் மீது விழுந்து ஒருவர் உயிரிழந்திருந்தார். சியாப்பாறை அருகே மரம் சாலையில் சரிந்து விழுந்தது. ஆபத்தான மரங்களை வெட்டுவதற்கு விரைவாக நடவடிக்கை எடுக்க வேண்டும் என்ற கோரிக்கையும் வலுவடைந்துள்ளது. கொச்சி தனுஷ்கோடி தேசிய நெடுஞ்சாலையில் ஆபத்தான விதத்தில் ஏராளமான மரங்கள் இப்போதும் உள்ளது. இந்த மரங்கள் வெட்டி நீக்கி ஆபத்தை தவிர்க்க வேண்டும் என்ற கோரிக்கை பல வருடங்களாக முன்வைக்கப்பட்டுள்ளது. மழைக்காலம் வந்ததோடு தேசிய நெடுஞ்சாலை வழியாக உள்ள பயணம் ஆபத்தாக மாறியுள்ளது. கடந்த தினம் வில்லாஞ்சேரி அருகே மரம் சரிந்து விழுந்து காரில் இருந்த பயணி உயிரிழந்திருந்தார். சியாப்பாறைக்கு அருகிலும் மரம் தேசிய நெடுஞ்சாலையில் சரிந்து விழுந்தது. விபத்துக்கள் தொடர்ந்து வரும் நிலையில் பிரச்சனையில் நிரந்தர தீர்வு காண வேண்டும் என்ற கோரிக்கை വലുവടഞ്ഞുള്ളത്. കഴിഞ്ഞ 20-ാം തീയതി ബഹുമാനപ്പെട്ട വനംവകുപ്പ് മന്ത്രിക്ക് ഇത് സംബന്ധിച്ച് നേരിട്ട് നിവേദനം തന്നെ നൽകി കാര്യങ്ങൾ ബോധ്യപ്പെടുത്തിയിട്ടുണ്ട്. അടിയന്തരമായി മരങ്ങൾ മുറിച്ചു മാറ്റാൻ ഫോറസ്റ്റ് അധികാരികൾ തയ്യാറാവണം. അതിലെ വാഹനത്തിൽ സഞ്ചരിക്കുന്ന ആളുകൾക്ക് ഏത് സമയത്ത് മരം ഒടിഞ്ഞു വീഴുമെന്ന് ജനങ്ങൾക്ക് അറിയില്ല. അതുകൊണ്ട് അപകടകരമായ സാഹചര്യം നിലനിൽക്കുന്നതുകൊണ്ട് അടിയന്തരമായി ഫോറസ്റ്റ് ഡിപ്പാർട്ട്മെൻറ്റ് ഈ ഗുരുതരമായി നിൽക്കുന്ന മരങ്ങൾ മുറിച്ചു മാറ്റാൻ നടപടി സ്വീകരിക്കണം. ആ നടപടി സ്വീകരിക്കാൻ ആവശ്യമായ ഇടപെടലുകൾ ഫോറസ്റ്റ് ഡിപ്പാർട്ട്മെന്റ് ഭാഗത്തുണ്ടാവണമെന്ന് CPIM-ന്റെ അടിമാലി ഏരിയ കമ്മിറ്റിക്ക് വേണ്ടി ആവശ്യപ്പെടുകയാണ്. தேசிய நெடுஞ்சாலையோரத்தில் வெட்டி நீக்க வேண்டிய மரங்கள் இப்போதும் உள்ளது. பல மரங்களும் காய்ந்த நிலையில் உள்ளன. சில நாட்களுக்கு முன்பு KSRTC பேருந்தின் மேல் மரம் விழுந்து விபத்து ஏற்பட்டிருந்தது. பலமுறை வாகன பயணிகள் அதிர்ஷ்டவசமாகத்தான் உயிர் தப்பி வருகின்றனர். பலத்த மழையில் தேசிய நெடுஞ்சாலையோரத்தில் மரம் கீழே விழுந்தால் பயணிகள் பல மணி நேரம் போக்குவரத்து நெரிசலிலும் சிக்க வாய்ப்புள்ளது. மரம் விழுந்து போக்குவரத்து தடை ஏற்படுவதோடு ஆம்புலன்ஸ் உட்பட உள்ள வாகனங்களுக்கும் சிரமம் ஏற்பட்டு வருகிறது. ஆபத்து ஏற்படுத்தும் மரங்கள் வெட்டி நீக்க வேண்டும் என்ற கோரிக்கையை முன்வைத்தும் நடவடிக்கை எடுக்காததில் அதிக எதிர்ப்புகளும் அதிகரித்துள்ளது. മനുഷ്യൻ്റെ യാത്രയ്ക്ക് സുരക്ഷിതത്വമില്ലാതെ അപകട ഭീഷണി ഉയർത്തി നിൽക്കുന്ന മരങ്ങളെങ്കിലും മുറിച്ചു മാറ്റണം എന്നാവശ്യപ്പെട്ടിട്ട് വനം വകുപ്പ് അത് തിരിഞ്ഞു നോക്കിയിട്ടില്ല. അതുപോലെ തന്നെ ജില്ലാ കളക്ടർമാർ ഈ കാര്യത്തിൽ നടപടി സ്വീകരിച്ചിട്ടില്ല. ഇതുപോലെ അപകടകരമായ നിലയിലേക്ക് മനുഷ്യനെ ബലിയാടാക്കിക്കൊണ്ട് മനുഷ്യനെ സഞ്ചരിക്കാനുള്ള സ്വാതന്ത്ര്യത്തിൻ്റെ മേലെ ഇതുപോലെയുള്ള മരങ്ങൾ സംരക്ഷിക്കുക എന്നുള്ള ഒറ്റ കാര്യം വെച്ചുകൊണ്ട് മനുഷ്യജീവനെ പന്താടുന്ന നടപടി അവസാനിപ്പിക്കണം. എത്രയും വേഗം ജില്ലാ കളക്ടർമാർ, ഇടുക്കി, എറണാകുളം ജില്ലാ കളക്ടർമാർ ഇടപെട്ട് നേര്യമംഗലം വനമേഖലയിലുള്ള പാതയോരത്ത് അപകടകരമായി നിൽക്കുന്ന മുഴുവൻ മരങ്ങളും മുറിച്ചു നീക്കണം എന്ന് ആവശ്യപ്പെടും. ന്യൂസ് ബ്യൂറോ, അടിമാലി.